하지 않는 위협정이 판색상 안쪽에 있어서 가위 있어. 너 내가 사. 감사합니다. 아니. 이거 이걸 사실 만들려고 만든 게 아니라 항상 이제 오랜만에 튀김이 땡겨서 모든 튀김 시켰어요. 맛있게 먹겠습니다. 네, 끝났습니다. 올라가시면 처음에 못 잤어요. 제대로. 엑스레이 찍으러 갑니다. 편의점 좀 다녀왔습니다. 그러면 내일 밥은 시켜요? 새벽에 비 와서 촉촉하네요. 동네가.
혼자만서요? 오늘 저녁 마지막 날입니다. 드디어 내일은 퇴원해요. 퇴원하고 집에 와서 먹는 점심입니다. 피자 시켰어요. 맛있게 먹겠습니다. 한방 4개요, 사장님. 금방 나와요. 자, 처음에는 볶아 드릴 테니까 여기다가 넣어주시면 돼요. 약게만도 4개, 2개, 6개 찢어서 먹어요. 자기 이거